여러분 안녕하세요, 진입니다. 저도 이번에 한번 이 아미 여러분들의 거의 하품하는 사람 누구야? 교장쌤이요. 그 노란 머리. 야 졸려? 앞에 가 빨리. 너 먼저 퇴근해. 죄송합니다. 오케이, 너 반성해. 너 거기 손 들고 서 있어. 야, 진짜 야 너 진짜 너무한다 진짜. 형 진짜. 야, 눈물 고인 거 어떡할 거야? 야, 됐어. 형 안 너 돼. 가 빨리. 형 일어나 형 일어나. 리더라는 사람이. 저 뒤에 가서 서 있어. 뒤에 가서 서 있어. 잠을 못 잤어요. 오케이. 야 너 손 들고 서 있어 임마. 저 가서 손 들고 서 있어. 내가 잠을 못 잤어. 미안해. 어이, 저기 가서 이런 거 봤어요? 무대하면 손 들어. 나 잠을 못 잤어. 오케이, 손 들어. 리더라고 봐주는 거 없어요. 언제까지 가는 거야? 자, 여러분. 알 때까지 가는구나 진짜. 일단은 참 무슨 말을 해야 되나 고민을